His Excellency is very busy. Bishop Garu made it a point to be here and bless this false meal and Christmas celebration. His Excellency's presence adds a divine touch to the celebration, and we are grateful for your guidance and blessings as we have come together to celebrate the birth of Jesus Christ, the chief guest of today's program. Let me make use of this opportunity to congratulate our respected MLA Garu. Congratulations, MLA Garu, and our prayers are always with you. From his social media status, we can come to know his dedication for the people. There he mentions 24/7 available for the people. MLA Garu is a real hero of the time. He loves the people, and that is the reason he is here today. In his hectic schedule also, he accepted our humble invitation. Bishop Garu, President of St. Paul's School, to welcome MLA Garu with plant saplings and honor with shawl. ప్రతి కార్యక్రమం పాఠశాలలతోటి నా కార్యక్రమాలన్నీ కూడా స్టార్ట్ అవుతున్నాయి. నిజంగా ఈ లోకంలో అందరూ మారాలంటే, అభివృద్ధి చెందాలంటే తల్లిదండ్రుల తర్వాత ఉపాధ్యాయుల పాత్రనే కీలకం. కాబట్టి మరి ఆ రోజుల్లో నేను కూడా విద్యార్థి ఉద్యమాల్లో పాల్గొని విద్యార్థి సమస్యలపైన పోరాటాలు చేసి విద్యార్థులతోటి మీట్ కావడం చాలా సంతోషంగా ఉంది. మరి విద్యార్థులందరూ కూడా
మంచిగా చదువుకొని తల్లిదండ్రులకు ఉపాధ్యాయుల పేరు తీసుకురావాలి. ముఖ్యంగా సెయింట్ పాల్ యాజమాన్యానికి కృతజ్ఞత తెలియజేస్తున్నా. ఎందుకంటే అత్యంత వెనుకబడిన ప్రాంతాలలో మీలాంటి సంస్థలు ఆ రోజులు ఈ ప్రాంతంలో విద్యార్థులను బయట తీసుకోవాలనే ఆలోచనతోటి ఆ రోజుల్లో సెయింట్ పాల్ పాఠశాలను ప్రారంభిస్తే మార్లవరి హేమంత్ రావు ఏదైతే శ్రీనివాసముడి గ్రామం నుండి అక్కడ విద్యార్థులతో పాటు ఈ ప్రాంతంలో చాలా మంది గ్రామాల విద్యార్థులని ఇంగ్లీష్ అంటే ఏంటిదో ఓనమాలు నేర్పించింది పాఠశాల సెయింట్ పాల్ పాఠశాల. ఓనమాలు నేర్పించింది సెయింట్ పాల్ పాఠశాల. ఈ ప్రాంతంలో ఎలాంటి ప్రైవేట్ విద్యా సంస్థలు కావచ్చు, ఎలాంటి ప్రభుత్వ విద్యా సంస్థలు కావచ్చు, ఇంగ్లీష్ మీడియంలో ఏవి కూడా లేవు. కేవలం ఏకైక పాఠశాల సెయింట్ పాల్ తప్ప ఇంకేది కూడా కాదు. కాబట్టి ఈరోజు మా వాళ్ళు చాలా మంది ఇంజనీరింగ్లు, పీజీలు, చాలా మంది పిహెచ్డీలు చేశారంటే, ఈరోజు అనర్గళంగా ఇంగ్లీష్ మాట్లాడగలుగుతున్నారంటే సెయింట్ పాల్ స్కూల్ పుణ్యం తప్ప ఇంకేది కూడా కాదని ఈ సందర్భంగా అందరికీ తెలియజేస్తున్నాను. ఎందుకంటే వాస్తవం, ఈరోజు మార్లవహి గ్రామంలో వెళ్ళండి, అక్కడ నుండి పూర్వ విద్యార్థులతో మాట్లాడండి. మీరు ఎక్కడ చదువుకున్నారంటే సెయింట్ పాల్లో చదువుకున్న గర్వంగా చెప్పగలుగుతున్నారు. అంటే ఇట్లాంటి వెనుకబడిన ప్రాంతాలు కూడా మీలాంటి సంస్థలు వచ్చేసి ఇంగ్లీష్ మీడియం విద్యాబోధన చేయడం, ఈరోజు ఈ ప్రాంత వాసు బడుగు బలహీన వర్గాలని మీరందరూ కూడా ముందుకు తీసుకెళ్లడమే తప్ప ఇంకేది కూడా కాదు. కాబట్టి ద్వారా మీ అందరికీ విద్యార్థికి ఒకటే విజ్ఞప్తి చేస్తున్నా, మీరందరూ కూడా బాగా కష్టపడాలి, బాగా చదువుకోవాలి. మరి మీ తల్లిదండ్రులకి, మీ ఉపాధ్యాయులకు మంచి పేరు తీసుకురావాలి. సెయింట్ పాల్ అంటేనే చాలా మంది ఐఏఎస్ ఆఫీసర్లు, ఐపీఎస్ ఆఫీసర్లు కావాల్సిన అవసరం ఉంది. అదేవిధంగా గతంలో చాలా మంది ఈ ప్రాంతంలో పిఓలు చేసినట్టు వాళ్ళ పిల్లలు, మీ దగ్గర చదువుకున్న పిల్లలు, దాసరి శ్రీనివాసుల యొక్క బిడ్డ ఈ రోజులో ఐఏఎస్ ఆఫీసర్ ఇక్కడ చదువుకున్నాడు బిడ్డ. కాబట్టి ఇట్లాంటి వాళ్ళు చాలా మంది విద్యార్థులు మీ దగ్గర నుంచి బయటకు పోయి ఈరోజు చాలా మంది ఉద్యోగాలు చేస్తున్నారు. నిజంగా మీ అందరికీ ధన్యవాదాలు తెలియజేస్తూ, మరి మీ అందరినీ కోరుకునేది ఒకటి, ఇక్కడ విద్యార్థులు కావచ్చు, మరి ఉపాధ్యాయులందరూ కూడా ఈరోజు నేటి బాలలే రేపటి పౌరులు. ఎందుకంటే ఉపాధ్యాయుని పాత్ర చాలా కీలకం. ఈరోజు ఒక చిన్న మొక్కని నీళ్లు పోసి మరి దాన్ని మనం అందరూ కూడా పెద్దగా చేస్తున్నాం. దానికి ఎంత మంచిగా నీళ్లు పోస్తే ఆ మొక్క అంత మంచిగా ఎదుగుతుంది. కాబట్టి మీ అందరికీ కోరుకునేది ఒకటి, తరగతి గది 4 గోడల మధ్య దేశ భవిష్యత్ నిర్మాణం అవుతుంది. ఆ నిర్మాణంలో ఉపాధ్యాయుని పాత్ర చాలా కీలకం. కాబట్టి సెయింట్ పాల్ యొక్క ఉపాధ్యాయులు తప్పకుండా ఈ ప్రాంత విద్యార్థుల కోసం మీరు ఒక మంచి విద్యను అందించారని మీకు ఇంతకుముందు చూసుకున్నట్లయితే, యేసుక్రీస్తు అన్న మాట, నేను మనుషులతో సేవ చేపించడానికి రాలేదు, మనుషులకి సేవ చేయడానికి లోకానికి వచ్చి తిని నాయకుడు అన్నవాడు సేవకుడికి ఉండాలని యేసుక్రీస్తు మాటలు నాకెంతో ఇష్టం. నేను సేవకుగా ఉంటానని మీ అందరికీ మాటిస్తున్నా. ఎందుకంటే యేసుక్రీస్తు అనేవాడు మీ అందరితోటి పనులు చేయించాలి, సేవ చేయించాలని రాలేదు. ఈరోజు మీ అందరికీ సేవ చేయడానికి నేను వచ్చి తిని అని యేసుక్రీస్తు అన్నాడు. నేను కూడా ఈరోజు ఎమ్మెల్యేగా తప్పకుండా అందరికీ సేవ చేయడానికి వచ్చా, తప్పకుండా సేవ చేస్తున్నానని మాటిస్తూ, తప్పకుండా విద్యార్థులందరికీ కూడా మరొకసారి క్రిస్మస్ శుభాకాంక్షలు తెలియజేస్తూ, మరి మీ అందరూ నన్ను ఘనంగా ఆహ్వానించిన శుభాకాంక్షలు తెలియజేస్తూ